హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ కవిత అయ్యే రోజు ద సింపుల్ అండ్ హెల్తీ కిచెన్. ఎవరైతే నా ఛానల్ని చూస్తున్నారో ప్లీజ్ షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి మరియు లైక్ చేయండి. మన ఇంట్లో వాళ్ళు ఎవరైనా సరే అది గురక పెడుతూ ఉన్నట్లయితే మనకు సరిగ్గా నిద్ర పట్టదు. అది ఒక మనకి ఇన్కన్వీనియన్స్డ్గా అనిపిస్తూ ఉంటుంది. సో ఈ గురకను కూడా మనము దూరం చేసుకోవచ్చు. ఎందుకంటే అప్పుడప్పుడు అనుకుంటాము గురకది ఏమున్నదిలే, పెద్ద డేంజర్ కాదు అని. కానీ ఒక్కొక్కసారి ఏంటంటే ఆ గురక వస్తూ వస్తూ మధ్యలో గాలి పీల్చుకోవడం అనేటటువంటిది ఆగిపోతుంది. అలాంటి టైంలో చాలా అది డేంజర్. అది ఎప్పుడు ఎలా వస్తుందో తెలియదు. అందువలన ఎక్కువగా గురక ప్రాబ్లం ఉంటే మటుకు దాన్ని డాక్టర్ను సంప్రదించాల్సి ఉంటుంది. అసలు గురక ఎందుకు వస్తుందంటే ముక్కు మూసుకుపోయి గాలి సరఫరాకు అంతరాయం కలుగుతున్నప్పుడు గురక వస్తుంది. అయితే ఇది చాలా మందిలో సీజనల్గానే ఉండొచ్చు, లేదా సైనస్ ఇన్ఫెక్షన్లు ఉన్నప్పుడు కూడా నాసికా మార్గం అంటే ముక్కు నుంచి మనకు గాలి తీసుకోవడం, అలాంటి టైంలో కూడా మనకు గాలి అనేటటువంటిది కరెక్ట్గా రాక కూడా మనకు గాలి పీల్చుకునేటప్పుడు మనకు ఏదైనా శబ్దంలాగా వస్తుంది. లేదా నాసల్ పాలిప్స్ కూడా మన యొక్క గురకకు కారణం కావచ్చు. పాలిప్స్ అంటే ముక్కు లోపలి గోడలకు కానీ ముక్కు దూలం వెంబడి కానీ ఏదైనా ఒకటి కండరం అనేటటువంటిది అంటే మజిల్ కొంచెం పెరుగుతూ ఉంటుంది అప్పుడప్పుడు, దానికి కూడా మనకు గురక అనేటటువంటిది వస్తుంది. ఇలా హెల్త్ ఇష్యూస్ ఏవైనా ఉంటే మాత్రం కంపల్సరిగా డాక్టర్ దగ్గరికి వెళ్ళి మనము చూపించుకుంటే చాలా మంచిది. ఇది ఏం కాదులే అని ఈజీగా వదిలేయొద్దు. రోజంతా ఎక్కువగా కష్టపడి బాగా నిద్రలోకి పోతే కూడా జారుకుంటాం కదా, మనకు నిద్రలోకి వెళ్ళిపోగానే కూడా గొంతు, నాలుక, శ్వాసకోశ వ్యవస్థలో కలిసే ప్రదేశంలో కండరాలు పూర్తిగా విశ్రాంతి తీసుకుంటాయి. దాంతో గాలి మనకు పోవాల్సినటువంటి మార్గం అనేటటువంటిది అప్పుడు ఏంటంటే కొంచెం లోపలికి పోయినట్టుగా అనిపిస్తుంది. అందువల్ల మనకు గురక అనేటటువంటిది వస్తుంది. లేదా ఆల్కహాల్, మందు అలాంటివి తీసుకుంటారు కదా, వాళ్ళల్లో కూడా ఇది ఎక్కువగా ఉంటుంది. అంతేకాకుండా అధిక బరువు ఉన్న వాళ్ళల్లో కూడా బల్కీ థ్రోట్ టిష్యూస్ కండిషన్ కనిపిస్తుంది. వాళ్ళకు కూడా ఇవి ఉండడం వల్ల అంటే మెయిన్ వెయిట్ ఎక్కువగా ఉండడం వల్ల కూడా గురక అనేటటువంటిది వాళ్ళకు కూడా వస్తుంది. అంతేకాకుండా దిండు అంటే మనం పెట్టుకునేటటువంటి మెత్త కానివ్వండి, దిండు కానివ్వండి, భుజాల కంటే తల దిగువగా ఉన్నప్పుడు దిండు మరీ గట్టిగా ఉన్నప్పుడు కూడా గాలి పీల్చుకునేటప్పుడు మనకు శబ్దం వస్తుంది, అంటే గురక వస్తుంది. పిల్లల్లో కొందరిలో టాన్సిల్స్, అడినాయిడ్స్ పెద్దవిగా ఉంటాయి. వీటి వల్ల కూడా మనకు గురక అనేటటువంటిది వస్తుంది. అంటే నార్మల్గా మనకు బాగా నిద్రపోయినప్పుడు మనం బ్యాడ్ హ్యాబిట్స్ అంటే ఆల్కహాల్ అలా తీసుకున్నప్పుడు అలా అయితే పర్వాలేదు. కానీ ఇవి కాకుండా హెల్త్ ఇష్యూస్ ఏవైనా ఉన్నా లేదా గురక చాలా ఎక్కువగా ఉన్నా కూడా చాలా డేంజర్ అవుతుంది. అందువలన దీన్ని తగ్గించుకోవాలి కంపల్సరిగా. అలా తగ్గించుకోవడానికి డాక్టర్ దగ్గరికి కంపల్సరిగా వెళ్ళాలి. అలా డాక్టర్ దగ్గరికి వెళ్తూనే మనం కూడా చేయాల్సినవి ఏంటంటే అధిక బరువును తగ్గించుకోవాలి, ఫస్ట్ టిప్. సెకండ్ వన్, మద్యపానము, ధూమపానము అంటే స్మోకింగ్, డ్రింకింగ్ రెండూ కూడా మానేయాలి. నెక్స్ట్ థర్డ్ వన్, వెళ్ళకిలా పడుకోకుండా పక్కకు ఒత్తికి అంటే పక్కకు సైడుకు తిరిగి పడుకోవాలి. అంతేకాకుండా మీరు పెట్టుకునేటటువంటి దిండు లేదా మెత్త అది మరీ మెడ కిందకు ఉండకూడదు, మరీ ఎత్తుగా ఉండకూడదు, గట్టిగా ఉండకూడదు. మన షోల్డర్స్ అంటే భుజాలకు సమానంగా ఉండాలి. ఈ విధంగా కాకుండా మీకు హెల్త్ ఇష్యూస్ వల్ల వచ్చిన మీరు వెంటనే, లేకపోతే ముక్కులో మజిల్ పెరగడం వల్ల గురక వస్తున్నా దానికి వెంటనే ట్రీట్మెంట్ తీసుకోవాలి. అంటే అప్పుడప్పుడు సింపుల్గా వస్తుంటుంది గురక, మరీ ఎక్కువగా కాకుండా నార్మల్గా వస్తైతే ఓకే. కానీ పెద్దగా తేలికగా లేకుండా పెద్దగా ఉంది అంటే మటుకు డాక్టర్ దగ్గరికి వెళ్ళండి. థ్యాంక్ యూ ఫ్రెండ్స్.